నమస్తే. సివిఆర్ హెల్త్ డాక్టర్ స్టాక్ కార్యక్రమానికి స్వాగతం. ఈ రోజు మన డాక్టర్ స్టాక్ కార్యక్రమంలో అనేక విషయాల గురించి మనతో పాటు తెలియజేయడానికి డాక్టర్ సయ్యద్ జహీద్ అహ్మద్ గారు ఉన్నారు. వారిని అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్కారం డాక్టర్ గారు. నమస్కారం డాక్టర్ గారు, టీబీ అంటే ఏమిటి? ఈ టీబీ అనేది ఎప్పుడు వస్తుంది? దీని సిమ్టమ్స్ ఎలా ఉంటాయంటారు? టీబీ అనేది దీన్ని మనం మైకోబాక్టీరియం ట్యూబర్క్యులోసిస్ అని అంటామండి. ఇది ఒక ఊపిరితిత్తులకి నెమ్ము లాంటిది అనమాట. నెమ్ము ఇన్ఫెక్షన్ రావడం. అయితే నార్మల్ న్యూమోనియాస్ కంటే ఇది చాలా భిన్నంగా ఉంటుంది. ఇది చాలా సివియర్ ఫామ్లో ఉంటుంది అనమాట. యూజువల్గా వీటిలో మనకి సిమ్టమ్స్ ఎలా ఉంటాయంటే దగ్గు ఉండడం, అందులో దగ్గులో తెమడ పడడం, ఒక్కొక్కసారి రక్తం కూడా వచ్చే అవకాశం ఉంటుంది, ఛాతి పట్టేసినట్టు ఉంటుంది, దాంతోపాటు బరువు తగ్గడం, ఆకలి తగ్గడం, సాయంకాలం పూట జ్వరాలు రావడం, ఇలాంటివన్నీ మనకి అందులో వచ్చే సిమ్టమ్స్ అండి. ఇవి యాక్చువల్గా ఎక్కువైతే ఎవరికైతే ఇమ్యూనిటీ తక్కువ ఉంటుందో, ఎవరైతే వీక్గా ఉంటారో, పర్టికులర్లీ ఎల్డర్లీ అంటే ఓల్డ్ ఏజ్ పీపుల్లో వాళ్ళలో ఎక్కువ వచ్చే అవకాశాలు ఉంటాయి. కాకపోతే వీటిల్లో కూడా మనకి ఒక ఏజ్ గ్రూప్ అన్నట్టు ఏమి ఉండదు. ప్రతి ఏజ్, జెండర్తో సంబంధం లేకుండా, ఏజ్తో సంబంధం లేకుండా ఎవరికైనా ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. రెండో విషయం ఏంటంటే ఇది పర్టికులర్ ఆర్గాన్కే ఎఫెక్ట్ అవ్వదండి. తల నుంచి పాదాల వరకు ఒక్క వెంట్రుకలు, గోళ్ళు తప్ప ప్రతి ఆర్గాన్ని ఎఫెక్ట్ చేసేలా ఉంటుంది టీబీ. అంటే వీటి సిమ్టమ్స్ ఎలా ఉంటాయి? వీటి టీబీ వస్తుందంటే మనకి ఎలా తెలుస్తుంది అంటారు? ఇప్పుడు ఎప్పుడైనా మనకి దగ్గు ఒక మినిమం 2 వారాల కంటే ఎక్కువ ఉన్నా, బరువు తగ్గుతున్నారనుకున్నా, లేకపోతే వాళ్ళకి ఆకలి తగ్గినా, జ్వరాలు వస్తున్నా వెంటనే మనం డాక్టర్ని కన్సల్ట్ చేయాలి. అప్పుడు వాళ్ళకి తగిన పరీక్షలు అవన్నీ చేసి నిర్ధారణ చేసిన తర్వాత మనం ట్రీట్మెంట్ స్టార్ట్ చేస్తాం. అయితే డాక్టర్ గారు, ముఖ్యంగా ఈ టీబీ అనేది ఏజ్ డిఫరెన్స్ అనేవి ఉంటుందా? ఓల్డ్ ఏజ్ వాళ్ళకే వస్తుందా, లేదంటే సడన్గా నార్మల్ ఏజ్ ఉన్న వాళ్ళకి వస్తుందా? చిన్నపిల్లలు కూడా వచ్చే ఛాన్సెస్ ఏమైనా ఉన్నాయా? యాక్చువల్గా దీనికి ఏజ్ డిఫరెన్స్ కానీ ఏం ఉండదండి. ప్రతి ఏజ్లో వచ్చే ఛాన్స్ ఉంటుంది. ఒకటే ఏంటంటే ఎల్డర్లీ పీపుల్లో వాళ్ళకి ఇమ్యూనిటీ తక్కువ అవ్వడం వల్ల ఎక్కువ వచ్చే అవకాశాలు ఉంటాయి. అదే కాకుండా ఆల్రెడీ ఒకసారి టీబీ వచ్చి తగ్గిపోయినా కూడా మళ్ళీ ఇంకొకసారి టీబీ వచ్చే అవకాశం ఉంటుంది. దాన్నే మనం ఎండోజినస్ రియాక్టివేషన్ అంటాం. ఐదర్ ఎండోజినస్ రియాక్టివేషన్ వల్ల మనం ప్రాపర్గా ట్రీట్మెంట్ తీసుకున్నా కూడా ఎంతో కొంత ఆ టీబీ బ్యాసిల్లో ఏదైతే ఉందో అది మన బాడీలో ఉంటుంది. ఎప్పుడైతే మనకి ఇమ్యూనిటీ వీక్ అయిందనుకోండి, అప్పుడు అది బయటపడుతూ ఉంటుంది. సో పిల్లల్లో కూడా అందుకనే మనం ఒక వ్యాక్సిన్ ఇస్తాం, బీసీజీ వ్యాక్సినేషన్ అని. ఇది కొంతవరకు ప్రివెంట్ చేసే అవకాశం ఉంటుంది అనమాట. అంటే టీబీలో మీరు అన్నట్టుగా ఒకసారి వచ్చి మళ్ళీ తగ్గినా కూడా మళ్ళీ వచ్చే ఛాన్సెస్ ఉన్నాయని చెప్పారు. మరి దీనికి పర్మనెంట్ ట్రీట్మెంట్ అనేది ఏమైనా ఉందా? దీనికి పర్మనెంట్ ట్రీట్మెంట్ అంటూ ఏం లేదండి. మనం ఒక్కసారి వచ్చి తగ్గిన వాళ్ళలో ఎలా ఉంటుందంటే ఆల్రెడీ కొంత డ్యామేజ్ చేసేసి ఉంటుంది అనమాట. ఊపిరితిత్తుల్లో కానీ లేదా వేరే అవయాల్లో కానీ ఎంతో కొంత డ్యామేజ్ చేసి ఉంటుంది. ఆ డ్యామేజ్ చేసిన భాగంలో మనకి ఆ బ్యాసిలే ఉంటాయి. అయితే మనం మన ఇమ్యూనిటీని స్ట్రెంథన్ చేసుకుని మంచి ఎక్సర్సైజ్లో మంచి లైఫ్ స్టైల్ మెయింటైన్ చేస్తే మళ్ళీ వచ్చే అవకాశం ఉండదు. కానీ ఎప్పుడైతే మనం వీక్ అవుతామో, అంటే మన ఇమ్యూనిటీ తగ్గిపోతుందో, అప్పుడు ఒక్కసారిగా బయటపడే అవకాశం ఉంటుంది. ఈ టీబీ వచ్చిన వాళ్ళలో ముఖ్యంగా చాలా చేంజెస్ కనిపిస్తాయి. వెయిట్ లాస్ అవ్వడం కానీ, బాడీలో చేంజెస్ అవ్వడం కానీ, ఇట్లాంటివన్నీ జరుగుతాయి అంటారు. మరి ఈ సిమ్టమ్స్, వీటి చేంజెస్ ఎలా ఉంటాయి? అదే అండి, ఈ సిమ్టమ్స్ మనకి వెయిట్ లాస్ అంటే ఆకలి ఫస్ట్ తగ్గిపోయింది. ఆకలి తగ్గడం వల్ల మనకు బరువు తగ్గడం కూడా జరిగింది. వీటితో పాటు మనకి సాయంత్రం టైంలో, ఎక్కువగా ఈవినింగ్ టైమ్స్లో మనకు జ్వరం వస్తుందండి అంటారు. ఇవన్నీ మనకి సూచనలు అనమాట టీబీ సమస్య ఉన్నట్టు. ఒకవేళ దగ్గు కూడా తగ్గకుండా 2 వారాలు 4 వారాలు మించి ఉందనుకోండి, అప్పుడు కూడా మనం టీబీ సస్పెక్ట్ చేసి మొత్తం పరీక్షలు చేయించుకోవాల్సిందే. అంటే టీబీ వచ్చిన వాళ్ళు ముఖ్యంగా ఎట్లాంటి ఫుడ్ తీసుకోవాలంటారు? పర్టికులర్గా టీబీ వచ్చిన వాళ్ళు ప్రోటీన్ రిచ్ డైట్ తీసుకోవాలి. ఒకవేళ వాళ్ళు నాన్ వెజిటేరియన్ అయితే మనం చికెన్ కానీ మటన్ కానీ వాళ్ళకి అడ్వైస్ చేయొచ్చు. ఒకవేళ వెజిటేరియన్ అయితే వెజిటేరియన్లో మనకి ప్రోటీన్ రిచ్ సోర్సెస్, మిల్క్ కానీ, అందుకనే వీళ్ళల్లో కూడా మనం తీసుకొని వాళ్ళలో మనకి ప్రోటీన్ పౌడర్ కూడా అడ్వైస్ చేస్తుంటాం. ఎందుకంటే వీళ్ళ టీబీ వాళ్ళలో ఎలా అంటే బాడీ సార్కోపీనియా స్టేజ్ అంటామని. సార్కోపీనియా స్టేజ్ అంటే మజిల్ని తినేస్తూ ఉంటుంది అనమాట. ఆ టీబీ మొత్తం మనిషి ఎలా అయిపోతాడంటే బరువు తగ్గిపోయి సన్నగా అయిపోతాడు, బాగా వీక్ అయిపోతాడు. దానికి తోడు మనం చాలా మందులు పెడతాం వాళ్ళకి. టీబీ మందులు ఎలా అంటే ఒక 6 నెలల నుంచి సంవత్సరంన్నర వరకు కూడా వాడే అవకాశం ఉంటుంది. అంత లాంగ్ డ్యూరేషన్లో అన్ని మందులు వేసుకుంటూ ఉండాలంటే, అంటే బలమైన పౌష్టికాహారం తీసుకోకపోతే చాలా ఇబ్బందులు ఫేస్ చేస్తారు. సో డైట్ చాలా ఇంపార్టెంట్. ప్రోటీన్ డైట్ తీసుకోవడం చాలా ఇంపార్టెంట్.
అయితే సార్ టీబీలో ఏమైనా టైప్స్ ఉంటాయా? ఉంటే ఎన్ని రకాల టీబీస్ ఉంటాయంటారు? యాక్చువల్గా టీబీలో చాలా రకాలు ఉంటాయండి. టీబీలో మనకి ముఖ్యంగా మనకి ఇలా ఊపిరితిత్తులకు ఎఫెక్ట్ అయ్యే టీబీ అయితే కామన్ అనమాట. అది కాకుండా మనకి వేరే ఆర్గన్స్ లివర్కైనా ఎఫెక్ట్ అయ్యిద్ది, కిడ్నీలో ఎఫెక్ట్ అయ్యిద్ది, స్కిన్ టీబీస్ కూడా వస్తున్నాయి ఈ మధ్య. దాంతోపాటు మనకి ఊపిరితిత్తుల్లో పాటు మనకి వేరే అన్ని అవయవాల్లోనూ మనకి ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. ఇది కాకుండా లింఫ్ నోడ్స్ అంటాం, అంటే ఊపిరితిత్తులు కాకుండా లింఫ్ నోడ్స్ కూడా ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటుంది. సో ఎముకల్లో కూడా మనకి టీబీ వచ్చే అవకాశం ఉంది. ఏ ఆర్గాన్కి వస్తుందో దాన్ని బట్టి మనకి ట్రీట్మెంట్ డ్యూరేషన్ అంటూ మారిద్ది. మందులు మారితే ట్రీట్మెంట్ డ్యూరేషన్ కూడా మారిద్ది. అంటే ముఖ్యంగా సార్ టీబీ వచ్చిన వాళ్ళకి ఏ విధమైన ట్రీట్మెంట్, అంటే ప్రాపర్ ఇన్ని సెటన్ మంత్స్ వరకు ఈ కోర్స్ వాడాలి, ఈ ట్రీట్మెంట్ తీసుకోవాలని ఏమైనా ఉంటుందా? అవునండి, తప్పకుండా. వీళ్ళలో చాలామంది ఏంటంటే ఫేస్ చేసేది, మనం ఈ టీబీ కోర్స్ ఏదైతుందో మామూలు నిమోనియా వచ్చింది అనుకోండి, ఒక వారం 10 రోజులు లేదా మ్యాక్సిమం అయితే 2 వారాలు మందులు వాడేసి ఆపేయచ్చు, ఇబ్బంది లేదు. చాలా వరకు నిమోనియాస్ అన్నీ తగ్గిపోతాయి. కాకపోతే టీబీ కూడా ఒక రకమైన నిమోనియా, ఒక వారం వాడదాం 2 వారాలు వాడదాం ఆపేద్దాం అంటే అది కుదరదు. ఖచ్చితంగా మినిమం 6 నెలలు అయితే